할게요. 아까랑 이제 연결되는 내용인데, 저한테 질문이 왔는데 뭐냐면, 자도 피곤하다. 왜 그런 거냐라고 이렇게 질문이 있어요. 자, 왜 자도 피곤할까? 혹시 답을 아시는 분? 많이 자면 간이, 근육이 녹아요. 아, 많이 잡으면 근육이 녹아요. 또, 간이 안 좋으면 피곤하잖아요. 저 간이 안 좋아도 피곤해요. 또, 자면은 많이 자니까 잠이 더 많이 오는 것 같더라고요. 아, 그거는 근육 때문에 그래요. 근육이 녹아서. 응. 근육이 녹아서 그래요. 그래서 자면은 잠을 더 늘어나게 돼 있어요. 또 있는데? 이 그림을 보면 오늘 제가 나갈 주제 힌트가 있을 거예요. 스트레스? 스트레스, 맞아요. 스트레스도 있고, 또 뭐가 있냐면, 이제 성격이 민감해서, 우리가 이제 잠자도 피곤할 때, 뭐 성격이 민감해서 피곤한 거 아니야? 간 건강 때문에 그런 거 아니야? 근육 부족 때문에 그런 거 아니야? 수면이 부족해서 잠이 자도 피곤한 거 아니야? 라는 얘기가 있어요. 도대체 잤는데 왜 수면이 부족하냐라는 거죠. 오늘 문제는 수면 문제거든요. 우리가 이제 성격이 민감해도 피곤해요. 그럴 수밖에 없는 거 좀 더 설명드릴 건데, 어쨌건 가장 쉽게 우리가 접하는 게 간이라고 접하고, 피곤하니까 간이야, 피곤하면 간이야, 이렇게 한단 말이에요. 근데 정말 중요한 거는 간보다 더 중요한 건 다른 문제들이에요. 첫 번째, 아까 말씀하셨던 근육 문제. 근육이 죽으면 더 피곤해요. 빨리 지치고요. 그러니까 에너지가 이 대형차의 에너지 있어요. 대형 엔진들. 대형차를 끌고 가야 되는데 내 몸은 근육이 줄어들면은요, 대용차에다가 티커 엔진 넣는 거랑 똑같아요. 못 가. 그러니까 빨리 지쳐버리는 거예요. 이래서 근육 되게 중요하고요. 그 다음에 성격이 민감해지면 우리 몸을 스스로 괴롭히게 돼요. 그래서 잠을 자도 잔 게 아닌 게 되고, 그리고 수면 부족이라는 거, 요 문제는, 수면 부족의 문제는 뭐냐면, 이제 우리가 아침에 눈을 뜨잖아요. 아침에 눈을 뜬다라고 하면 해 뜨면 눈 뜨는 거예요, 원래는. 그럼 겨울에는 늦게 일어나는 거고, 여름에 일찍 일어나는 거죠. 해 뜨면. 우리 몸은 그렇게 세팅돼 있어요. 근데 해가 뜨는 시간에 해서 멜라토닌이라는 수면 호르몬이 분비가 딱 스톱돼 버려요. 그리고 그때부터 시작되는 게 있어요. 우리가 이제 자축인묘, 신사오미, 신유술을 해가지고 우리 몸에서 이 움직이는 장기가 다 다르거든요. 11시부터 1시까지는 간이 회복하는 시간이에요. 1시부터 3시까지는 폐가 회복하는 시간이에요. 3시부터 5시까지는 위가 회복하는 시간이고요. 5시부터 7시까지는 장이 회복하는 시간이에요. 자, 이거는 다 들어보셨을 거예요. 자, 그러면 장이 회복을 하는 7시 이후에 뭐가 움직이냐면은 장이 배설을 해요. 움직였기 때문에. 그래서 배출을 시간은요, 새벽이 아니라 7시부터 9시 사이에서 대변을 보게 돼 있어요. 정상적인 패턴으로는 그래요. 그리고 이제 하루 종일 점점 각성을 시작을 해. 각성을 시작을 해서 5시쯤 되잖아요. 그러면 오후 시간이 되면 가장 빠릿빠릿해요. 인체는. 그러다가 밤이 되면 그때서 다시 이제 해가 떨어지면서 우리 몸이 밤으로 세팅이 바뀌어 버려요. 그래서 한 9시에서 10시 정도가 되잖아요. 그러면 그때부터는 낮에 내가 활동을 하면서 받았던 영양소를 가지고 세로토닌을 가지고 멜라토닌으로 바꿔버리는 거야. 그래서 잘 준비를 하는 거예요. 잘 준비를 해서 11시, 12시 사이에 11시, 12시 사이에 자면 좀 늦는 거예요, 실제로는. 여름철은 그게 맞지만 겨울철엔 더 빨리 자야 돼요. 그래서 10시, 11시에 자. 그럼 11시부터 간이 또 회복을 하잖아요. 그 다음에 간이 회복이 딱 끝나야지 가장 깊이 잠들어요. 간이 회복이 끝나요. 음, 그리고 간이 회복이 끝나는 시간인 12시, 아니 1시에서 2시 사이에 가장 깊이 잠들었다가 우리 몸의 다른 장기들이 다 회복하는 시간, 위가 회복하는 시간, 이때 체온이 내려가요. 그래서 새벽에 추우면 안 되는 거야. 새벽에 추워서 음, 깨잖아요. 요 시간이 위가 회복하는 시간. 위는 뜨거운 장기거든요. 음, 네, 그래서 새벽에 따뜻해야 돼. 자, 요게 이제 돌아가는 사이클이거든요. 돌아가는 사이클인데 이게 돌아갈 때 어떤 형식으로 돌아가느냐에 대한 우리가 이제 숙면을 방해하는 요인들 다들 알고 있을 거예요. 걱정, 스트레스, 진짜 쓸데없는 걱정이죠. 맨날 얘기해요. 쓸데없는 걱정들은 내 잠을 다 방해시켜 버려요.
이게 걱정을 계속 하잖아요. 우리가 이제 신내린다 이런 표현하죠. 신내리는 사람들의 대부분의 경우에는 쓸데없는 걱정을 하는 사람들이에요. 그러면서 이것 때문에 꿈을 꿔요. 꿈을 꾸는 게 뭐 자기 꿈은 맞아 뭐 이런 소리 하거든요. 개뿔이라고 하고 싶어요. 왜냐하면 꿈은 내가 평소에 걱정하던 게 튀어나오는 거야. 근데 걱정을 왜 할까라고 보면 내가 민감한 거예요. 무엇에 민감한 거냐면 주위의 상황에 민감한 거야. 그 주위의 상황에 민감했기 때문에 에너지를 계속 쓰는 거예요. 내 쓸데없는 걱정에다가. 그러니까 밤에 잘 때는요, 내가 잘 에너지가 부족해 버려요. 그래서 밤에는요, 이미 이 미엘린 수초라는 게 꽉꽉 채워져 가지고 잠을 잘 수 있는 에너지를 못 주기 때문에 밤에는 둔해져서 잠을 못 자는 거예요. 그래서 낮에 하는 걱정들 전부 다 쓸 데이 없다. 그 다음에 이제 자기 직전에 스마트폰 보는 거, 이거는 이제 각성시키니까 안 좋죠. 그 다음에 오후에 먹는 커피들. 오전에는 괜찮아요. 오후에 먹는 커피라든가 녹차 이런 건 조금 안 좋아요. 그리고 자기 직전에 과식하는 거. 그 다음에 이제 맨 마지막에 보면 같이 자는 사람의 코골이라고 돼 있어요. 같이 자는 사람의 코골이. 근데 같이 사는 사람의 코골이가 문제가 아니라 본인의 코골이는 어떨까요? 네, 본인의 코골이. 본인이 다른 사람을 못 자게 하는 게 문제가 아니야. 이제 이 부분에 대해서 오늘 이제 짚어드릴 건데, 어쨌건 수면 시간의 정신 건강 문제를 보면 적정 수면의 시간 미만으로 잘 때요, 불안하고요, 자살 충동도 생기고요. 그래서 적정 수면을 자야 되는데, 적정 수면을 넘겨버렸을 때, 그러니까 이제 적정 수면이라고 하면 6시간 반에서 8시간 사이를 얘기하거든요. 7시간 정도. 그러니까 이 정도는 자줘야 되는 거야. 근데 이제 그거 이상을 잘 때는 다른 문제가 또 발생을 해요. 그래서 적정 수면 항상 자는 게 필요해요. 이게 만약에 부족하다 그러면 쪽잠이라도 자야 돼. 30분, 1시간째 쪽잠이라도 자야 돼요. 그런데 이 수면 패턴을 볼 때 일반적인 경우 대부분 다 그러는데 1시간 30분 단위의 수면 패턴을 갖고 있어요. 그래서 이 쪽잠을 잘 때 30분 말고 1시간 반짜리 혹시 잡았어요? 한 1시간요. 몸이 날라요. 깨우네요. 내가 잠에 자다가 어쩔 수 없이 깼는데 3시간 만에 깨잖아요? 괜찮아요. 근데 2시간 반 만에 깨잖아요? 몸이 무거워. 4시간 반 만에 깨잖아요? 괜찮아요. 5시간 만에 깨잖아요? 몸이 무거워요. 6시간 만에 깨잖아요? 또 괜찮아요. 7시간 반 만에 깨잖아요? 아주 깔끔해요. 7시간에서 7시간 반 사이가 최고 좋은 수면 시간인 거예요. 이게 1시간 반 단위 돌거든요. 근데 이제 이게 부족할 때, 수면이 부족할 때 생기는 증상들이 여러 가지가 있어요. 인지 기능의 저하, 치매 확률이 올라가요. 그리고 면역력 저하, 그 다음에 감기도 더 잘 걸릴 수 있고요. 면역이 저하되니까. 그 다음에 예방접종의 효과도 안 좋아. 그래서 병원 가기 전에 푸중 자라고 그러잖아요. 또 심혈관계 질환도 올라갈 수 있고요. 혈당도 내려갈 수 있어요. 혈당 위험도가 올라갈 수 있어요. 그리고 잠을 또 못 잤을 때 비만도도 올라가요. 여러 가지 문제가 발생하죠. 근데 우리가 수면이라는 게 잘 안 돼. 7시간 반을 자야 되는데 100명 중에 1명이 불면증이래요. 자, 불면증이라는 정의까지 가려면 어느 정도까지 해야지 불면증이라고 표현하냐면요. 진짜 못 잘 때거든요. 진짜 못 잘 때. 근데 이 불면증의 정의가 진짜로 위험한 정의로 돼 있어요. 우리가 꿈을 꾸는 것도 사실은 불면증이에요. 꿈을 꾼다는 것도. 푹 자야 돼요. 꿈을 안 꾸고 자는 시간이 얼마큼 길어지냐에 따라서 다음날 삶의 질이 바뀌어 버려요. 그래서 나 전날 꿈 꿨잖아. 뭐 악몽 꿨잖아. 악몽 꾸게 한 요인들이 있다니까. 가령 전날 액션 영화를 봤어. 그럼 밤에 자다가 막 싸우잖아요. 공포 영화를 봤어. 밤에 자다가 공포스럽잖아요. 막 깨잖아, 놀래서. 에로 영화를 봤어. 밤에 자다가 옛날 사귀었던 애인하고 막 이상한 짓 하잖아요. 전부 다 수면을 방해하는 것들이거든요. 그게 다 불면증인 거예요. 근데 수면의 기능들을 보면 우리가 이제 수면의 기능에서 에너지를 잘 잔다는 건 에너지를 보존하고 그 다음에 또 면역을 증가시켜주고 체온을 조절해주고 항상성 우리 몸의 항상성을 유지시켜주고 네, 오타 쳐놨네요. 신경세포의 성숙과 기능을 해주고요. 그래서 잘 자야지 피로가 풀리고 면역도 향상되고 신장이 원활히 돌아가서 기능도 향상돼. 공부에도 도움이 돼. 자는 게 보약이야. 보약 먹는다고 우리가 홍삼 먹고 뭐 녹용 먹고 이럴 게 아니라 자야지 보약이에요. 그런데 우리가 이제 수면을 불규칙하게 할 수 있는
영양들이 있어요. 불규칙한 수면 패턴을 만들어주는 영양들. 이게 그 수면을 제대로 못했을 때 당연히 피로도도 올라가고요. 면역 떨어져요. 그리고 이게 잠을 짬바로 못 자면은요, 다음날 졸음으로 이어져요. 그게 졸음이 불면이라든가 우울증까지 연결될 수 있거든요. 그래서 피해야 되는 수면 패턴의 가장 중요한 거는 뭐냐면, 낮에 안 자고, 자고 밤에 안 자는 것들. 밤에 안 자면 안 돼요. 그래서 우리가 이제 이 야간 근로하는 거 있잖아요. 이거 생명수당 줘야 된다고 하는 게 야간에 수면을 안 하게 되면 아까 얘기했던 우리 생체 활동이 똑바로 안 되면서 사실은 이 세포 재생까지도 안 돼요. 그래서 잠을 줄이더라도 새벽 시간에는 꼭 자줘야 되거든요. 우리가 이제 최근에도 그것 때문에 스트레스 받아 하고 있는데 집사람이 새벽 예배를 가잖아요. 이거 진짜 위험해요. 건강 측면에서는. 특히나 젊은 사람들. 젊은 사람들일수록 수면이 길어요. 질이 더 높아요. 연령이 높아가면 수면의 그 질은 좋아질 수는 있어요. 떨어져서 문제인 거지. 근데 수면의 시간이 짧아요. 대신 짧게 짧게 자야 되거든요. 그러니까 젊을 때는 길게 자야 되는 거고, 연령이 올라가면 길게 못 자. 대신 짧게 짧게 자줘야 돼. 근데 젊은 애들한테 새벽에 일어나가지고 새벽 예배 뭐라고 그러면은요, 너 빨리 죽어라는 소리 똑같아요. 그래서 자게 두는 게 가장 좋은 거거든요. 근데 더 나은 수면이 필요한데 이 수면이 사람들한테 얼마나 중요한지를 인식을 잘 못해요. 그리고 이제 수면 부족에 영향을 주는 거에서 이 불면증이라든가 코골이 이게 얼마나 문제를 주는지를 잘 모른단 말이에요. 특히나 이 수면 무호흡증, 코골이를 넘어서죠. 수면 무호흡증 혹시 보셨어요? 네. 어때요? 수면 무호흡증? 무서워요. 어떻게 하느냐고. 어떻게 해야 되냐고요? 예. 골다가 음. 하다가 소리가 안 나요. 네. 소리가 안 나고 한참 이러고 있다가 이거 깨워야 되나 흔들어야 되나 이러니까 이래요. 네, 제 지인분 중에 한 분이 술을 잘 못 드시는데 술 드셨다가 이 수면 무호흡으로 호흡이 안 돼서 뇌세포에 산소가 안 가서요. 입원해가지고 6년 동안 고생했어요. 지금도 정상적이지 아우, 않아. 산소 공급이 아유. 안 돼요. 산소 공급이 안 되면은요, 우리는 피곤할 수밖에 없거든요. 근데 그분은 술 먹었을 때 그게 심했어요. 코골이는 평소에 있었고. 그래서 수면 무호흡에 대해서 이걸 봐야 되는데, 코골이보다 더 심한 거거든요. 코골이도 중요해요. 코골다는 것 자체가 수면을 방해하는 거예요. 근데 그거를 넘어서 버려. 그래서 코골이가 음, 심하면은 수면 무호흡으로 갈 수 있다라고 하는 거고요. 숨이 컥컥 막히는 증상이죠. 10초 이상 멈추면은요, 수면 무호흡이야. 음, 10초. 하나, 하고, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 그러면은 벌써 그때부터 뇌호흡 안 돼요. 뇌파기 되기 시작을 해요. 어, 이거를 왜 그런지를 봐야 되는데, 깨어있을 때는요, 우리가 왜, 제가 그러잖아요. 비타민 먹을 때, 이 비타민을 섭취할 때 어떻게 섭취해요? 못 먹는 사람들일수록. 비타민을 입에 이렇게. 넣고, 물 넣고 비타민 넣고, 이렇게 넘기잖아요. 그럼 어떻게 된다고 했죠? 기도가 예. 열리고, 이렇게 들면 식도가 닫혀. 안 넘어가. 음, 밥 음, 먹을 때 숟가락 퍼놓고 그냐고. 그게 닭이야? 아니라고 했잖아요. 근데 이렇게 음, 들면 기도가 열리는 거예요. 그래서 응급처치할 때 가장 중요한 게 기도 확보거든요. 저 응급처치 자격증까지 갖고 있어요. 기도 확보야. 그래서 기도를 여는 방법이 목을 받쳐 올려줘야 돼요. 이렇게 열려. 근데 평소에는 항상 열려 있단 말이에요. 기도가. 기도가 열리면 식도가 닫히게 돼 있어요. 그래서 음식을 넘길 때 위로 올리는 게 아니야, 머리를. 근데 이제 코골이를 하는 사람들은 뭐냐면 기도의 일부가 막혀버리는 거야. 막히면서 이게 호흡이 들어갈 때 조그만 공간에 우리가 피리 불 때처럼 피리 불 때 그 짧은 공간에 불잖아요. 소리가 나잖아. 이것처럼 안에가 좁아지니까 되는 거예요. 넓어봐. 되잖아. 자, 호흡할 때 되잖아요. 근데 좁으면 이렇게 된다고. 근데 좁아지면 코를 고는 거야. 수면 무호흡이라는 건 이게 막혀버리는 거야. 그 좁아진 게. 그래서 좁아진 걸 두면 안 돼요. 두면은 문제가 되는 거야. 그러면 이제 좁아지는 원인들이 있다고. 이거 원인을 해결을 해야 돼요. 코골이. 수면 중에 공기가 통과하는 상기로가 충분히 안 열려서 닫혀가지고 좁아져가지고 문제가 되는데 정상적인 기도는 넓은데 코골이 하는 사람들은 좁아.
그래서 이 ton이라고 그래서 tongue. 이 혀가 두꺼운 사람들이 있어요. 그리고 자면서 자기도 모르게 혀를 안으로 집어넣는 사람들이 있어요. 안쪽으로. 혀를 내밀어도 문제지만 너무 안으로 집어넣어도 문제래요. 그러면 귀가 막혀요. 혀를 빼야 돼요. 혀를 빼려면 입을 닫아야 돼요. 되게 웃겨요. 입을 열면 혀가 밖으로 나오는 게 아니라 뒤로 밀리게 돼 있어요. 입을 닫아야지 혀가 앞으로 나와요. 입을 닫고 호흡을 해야, 수면을 자야 되거든요. 증상들, 이 원인들, 비만, 뚱뚱한 사람들. 네, 뚱뚱한 사람들, 거기서 살이 찐다고, 간만 살찌고, 뭐, 몸만 살찌는, 거기 살쪄요. 그리고 아까 얘기한 혀, 입을 열고 자는 사람들. 그 다음에 턱이 너무 작아. 요즘에 뭐 턱 돌려깎게 하는 뒤에 뭐 까꾸한데 이런 사람들도 그럴 수 있고요. 그리고 근육에서 문제 있는 사람들이 있어요. 아, 근육, 목 근육, 횡격막 근육. 그래서 이 목 운동해줘야 돼요. 근데 목 운동을 방해하는, 목 근육을 죽이는 방법이 있어요. 어떻게 하면 죽는지 아세요? 거북목이요. 음, 거북목을 한다거나 높은 베개를 베면은요, 목 근육이 죽어요. 그래서 높은 베개를 안 좋고요. 반대로 베개를 안 베는 것도 안 좋아요. 음, 어쨌건 우리가 이제 수면 무호흡에 대한 자가 진단이 있어요. 자고 일어났을 때 어지럽거나 무겁다, 등 통증이 있다, 등에. 그다음에 아침에 일어났는데 입안이 말라 있다. 이 얘기는 입을 벌렸다 소리예요. 입을 벌리고 자면 호흡을 입으로 하게 되거든요. 아까 얘기한 대로 혀가 들어가면서 그래요. 그리고 평상시에 자꾸 졸려. 아침에 깨어나지가 않아. 본인도 모르게 큰 소리로 코를 골아. 그리고 밤에 깨. 소변 보는. 피로가 계속 생겨. 숨이 차서 자다가 깨. 전부 다 이 수면 무호흡에 대한 자가 진단이거든요. 그러면 소변을 왜 보러 갈까라고 이제 생각을 해봐요. 잠을 깊이 못 자니까 방광이 일을 해버리는 거예요. 신장이 일을 해버리는 거예요. 신장도 좀 쉬어야 되는데 신장이 일을 해버리는 거예요. 잠을 깊이 못 자니까. 그래서 자다가 소변 보러 가요. 아까 이제 전립선의 문제랑 좀 다른 문제예요, 이거는. 그리고 이것 때문에 이제 병도 생길 수 있어요. 여러 가지 기관에 다 생겨요. 수면 뭐 코골이 이것 때문에. 이비인후과에서 문제 생기죠. 역류성 인후두염도 생길 수 있고요. 신경과 두통이에요. 두통, 치매, 뇌졸, 인지기능 장애, 내과, 혈압, 피로, 당뇨, 비만, 부정맥, 소아과, 성장, 주의력 장애, 학업부진, 정신과, 불면, 우울, 불안장애, 비뇨, 야뇨, 발기부전. 아, 좋다 이거. 야뇨, 발기부전. 필요 없는 거 좋잖아요. 그다음에 치과, 이갈이, 부정교합. 입을 벌리게 하면서 그래요. 입을 다물면 이갈이를 안 해요. 되게 웃겨요. 그리고 산부인과, 임신성 고혈압까지 발생할 수 있어요. 그리고 이제 치매에까지 영향을 줄 수 있는데 수면무호흡이 숙면을 못하게 해서 피로도가 쌓이는 것만이 문제가 아니라 고혈압, 뇌졸중, 협심증, 심근경색까지도 발생할 수 있고 그리고 치매의 대표적인 원인 중에 하나인 알츠하이머 같은 경우에 이게 베타 아밀로이드라는 물질이 뇌신경에 쌓이는 건데 이게 잠을 못 자면은요 더 잘 쌓여요. 그래서 우리가 건강한다, 장수한다라고 하는 수면 되게 중요해요. 수면 되게 좋아하고 이게 치료를 요하는 거예요, 사실은. 코골이도 그렇고 수면 무호흡도 그렇고 수면 무호흡 그냥 두면 안 돼요. 코골이 같은 경우 조금씩 하는 거야. 뭐 이해할 수 있겠지만 수면 무호흡이 발생했다 병원에 가는 게 답이죠. 병원에 가면 여러 가지를 해요. 양압기 치료도 하고 구강 장치도 하고 뭐 수술 치료도 하고 그런데 우리가 할 수 있는 게 있어요. 우리가 여기 밑에 세 번째, 네 번째, 다섯 가지 보면은 수면 자세 교정, 체중 감량, 금주, 금연 이게 다 포함돼 버려요. 자, 금연 이해가 안 될 거예요. 흡연을 통해서 산소 공급량이 줄어드는 것 이외에 흡연 자체가 입을 써요. 그래서 호흡에서도 자꾸 코를 안 쓰고 입을 쓰려는 경향으로 바뀔 수가 있어요. 금, 음주 같은 경우에는 이 수면 자체에서 음주는요, 우리가 자게 하는 게 아니라 강제로 눕혀버리는 거기 때문에 이건 자는 게 아니에요. 어쨌건 이 세 가지 수면 자세 교정, 체중 감량, 금주, 금연은 우리가 할 수 있어요. 우리가 할 수 있는데 우리가 이제 문제를 보자고요. 우리가 이제 그 잠을 잘 때 좋게 만드는 환경들이 있죠. 규칙적으로 잘 잔다. 피곤이 쌓이면 낮잠도 자게 된다. 그리고 자기 전에 음주하지 마라. 자기 직전에 담배 피지 마라. 자기 전에 카페인 먹지 마라. 자극적인 음식은 좀 피해라. 또 근육을 위해서 규칙적으로 운동도 해라.
편안하고 안락한 환경을 만들어줘라. 온도 잘 맞춰줘라. 시끄럽지 않게, 밝지 않게 해줘라. 그리고 내 자리, 잠자는 자리가 바뀌면 또 불안할 수 있잖아요. 내 자리를 잘 지켜줘라. 이런 것들이 있단 말이에요. 여기에 해당하는 것 이외에 우리가 기도를 열어주는 게 필요해요. 그래서 제가 이거는 AI로 만든 건데, 이걸 아무리 내가 몇 번을 수정해도 잘 안 되더라고요. 베개가 되게 또 중요해요. 어떤 베개를 베느냐. 아까 얘기했잖아요. 높은 베개 매면 안 된다라고 했잖아요. 이 중요한 자세가 이거예요. 너무 없어도 안 되고, 너무 높아도 안 되고, 꺾여도 안 되고, 뒤집혀도 안 되고, 적정한 높이가 있어요. 그래서 목에다가 얇은 베개를 베야 되거든요. 이 경추 베개 있죠? 이게 도움을 많이 받아요. 경추 베개가. 경추 베개가 도움을 많이 주고요. 그리고 옆으로 잘 수도 있잖아요. 옆으로 잘 때 잘못 자면 목 꺾여요. 그래서 옆으로 잘 때조차도 이게 필요해요. 그럼 옆으로 잘 때는 경추 베개 매도 안 맞는다? 그래서 경추 베개를 보면 가운데는 파여 있고 옆에는 또 튀어 올라와 있어요. 요것 때문에 그래요. 그래서 일자가 될 수 있게, 그래서 기도가 편안하게 될 수 있게 이렇게 해주는 게 필요하다라는 거죠. 그러니까 병원의 도움을 받는 것도 필요하고, 수면 자세의 도움도 필요하고, 거기에 우리가 그 잠을 방해할 수 있는 요인들, 체중 감량이라든가 금주, 금연, 이런 게 필요할 수 있어요. 자, 필요할 수 있고, 여기에 마지막으로 어떤 영양소가 필요한지